คน มื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันดีที่เป็นเอก วันอเนกสวัสดี อาทิตย์ตื่นใจสี จันทร์กำจัดภัยดี ศัตรูพินาศ อังคารอาจมงคล พุธเป็นบุญกุศลแก้วเกิด พฤหัสล้ำเลิศมหาพลา ศุกร์ขัตติยะแว่นวิเศษ เสาร์เป็นเกศแก้วจริง อุตตมังคลา สุนักขัตตา สุมังคลา อุตตมโยค อุตตมโยค อุตตมทิฏฐิ อุตตมมหานิธิ มหาสักขีพิราช ด้วยอำนาจอันเลิศสา ฝูงข้าทั้งหลาย ไม่มีทั้งนักปราชญ์และปุโรหิต มีทั้งบัณฑิตและเจ้าเมืองพรั่งพร้อม เฒ่าแก่มานั่งล้อม สาธุการบริวารหลายเหลือหลั่ง มาห่มนั่งอยู่ซ้อนหลอน ตาสะออนบุญหลายหลาก บ่ผัดพรากไปไกล มาห่มใจสมเสริญ ย่อยกเยือนมงคล ให้เป็นผลแผ่สร้าง ตุละอ้างความดี รวมกันมากระทำลาบายสี เพื่อให้เป็นมังคละดีอันวิเศษ ปรารภเหตุแห่งพิธี เสริมสิริมงคลให้เป็นผลอันเลิศ สิ่งประเสริฐเติมดวงชะตา ต่ออายุบูชาโศก หมดทุกข์โศกเวรภัย สิ่งจัญไรให้ไกลห่าง อันตรายทุกอย่างจงดับหาย สุขสำบายแสบซอย บุญแล่นหอยอยู่สุขี บุญนิมิตตาโลกีนี้หายเสี้ยง ก็เป็นเกียงห่าง นี้ไกล มีแต่ความสุขสดใสเปิดแผ่ว เสริมชะตาราศีแล้วอยู่ สวัสดีสีสี มื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันดีที่อมุตตะโศก ตกไปนี้แม่นตกไม้จันทน์ ขันใบนี้แม่นขันไม้แก้ว เฒ่าแก่ตกแต่งแล้ว จึงได้แต่งประควร มีเครื่องกันพร่ำพร้อม เฒ่าแก่มานั่งล้อม อ้อมอยู่ประควร ซ้อนหลอนใจหลาย มีทั้งฝ่ายผูกแขน มีทั้งแหวนใส่ก้อย ปัดน้อยซอย สังวาล อาหารหลายเหลือหลาก สัพพะพร้อมทุกสิ่งทุกอัน มีทั้งผู้พันและหมากกีบ เฝ้าวางหีบเดาดา มาละหอมห่วงเห่า เหล้ากองแก้วยกใส่ ประควรชวนกันมามวนเต่า ข้าวต้มกล้วย บายสีไข่หน่วยดีเกียงปอด พระยอดไทยทศ สัพพลญาณองค์มาแต่เมืองฝาก วัดแวงนาทับซื่อ คุณสีคุณพัน ทรงสีสันงามสภาพขาวจึงมี พระราชอาญาปงสิทธิ ชัยพระพลบวรแว่นวิเศษ อติเรกเตโช ชัยตูปวัง ชัยมังคลัง ดังนี้เป็นเขา ปรากฏเขาเป็นปี สัมฤทธิชัยโชค ประกอบโยค เป็นมิงเมียควรตามสมควรโบราณกล่าวไว้ ขันดอกไม้ยกขึ้นเพียงตา ขันสมมาลุงตาเจ้าโผด โผดเข้าไว้ เงินข่าวลูกสาวกบเป็นมาดกะหลาย ลูกสาวปายเป็นไม้กาหมาก บ่อยากแต่งดีหลี ปุ้นแปงดีพ่อแม่ ทั้งเฒ่าแก่และตายาย ฝนห้วยหำปีใหม่ฟ้าหำหอม เดือนสาม ฝูงสาวงามมาโฮมบ่าวมาสม สาวงามคักพวง บ่ บ่ได้อ้างเว้าว่าเป็นสอง ก็เป็นดองฮักยิ่งลูกแก้วจริง พ่อแม่ประสงค์ ฟงวงศาตายายเบื้องปู่เจ้าฮู้แล้ว ตกแต่งปูนแปงเอาคำแพงมาเป็นลูกแก้ว บัดนี้ข้อยจักเชิญเอาขวัญผัวเมียเจ้านี้ให้ เอามาเทียมเหนือ มาอยู่เฮือในจริง ข้อยจักเชิญเอาขวัญนางงามให้เข้ามาเทียมคู่ ตั้งขวัญเจ้าผู้เป็นผัว ว่ามาเด้อขวัญเอ๋ย ให้เจ้ามาเสยชมของขวัญผู้แก้ว มาฮอดแล้วทัดดอกคุ้มฟูม บ้านจุมเจียแม่นดอกขัดเขา ทัดดอกเขาควรตา เกศางามตั้งไหล เตรียมเท่าไหมวันดี วันสองสี่สองเจ้า ก็ให้มาอยู่เต้า ในเนื้อในเคียงมื้อนี้วันนี้ ว่ามาเด้อขวัญเอ๋ย ยามมาตะเว็นค่ำลงลับป่าแสง ยามมาตะเว็นแดงลงลับป่าไม้ ควรจะไปอยู่ฮอนเหนือหรือใต้ ก็ให้หีบมาเตรียมจริงอย่าช้า ควรจะไปอยู่ฟากฟ้าแดนไกล ก็ให้มาซามื้อนี้วันนี้ พวกเจ้ายังอาลัยนำสู่เก่า ก็ให้มาซามื้อนี้วันนี้ ว่ามาเด้อขวัญเอ๋ย ให้มาสาเกตเก่า ตัดดอกบัวละพัน ให้เจ้ามาท่าจันทร์ แม่เจ้าแต่งไว้ ตัดดอกไม้ของเก็บสวยรวย มวยผมงามประสงค์ใจสอง ฝูงพี่น้องบ้านใต้เพิ่นคอยหา นางธิดาบ้านเหนือเพิ่นมาคอยเบิ่งหน้า เพิ่นสาเจ้าบุญกว้างสู่ภาย ให้เจ้ามาเสวยง่าย พระควรแต่งใหม่ ให้ได้ป้อนข้าวไข่ ควรเจ้าทั้งสอง ตามทำนองโบราณกล่าวไว้ หมอบอกให้ว่ามื้อนี้วันนี้ ข้อยจักเอาสองสี ยังหมอนซ่อนเสื้อ ให้เจ้าได้สืบเสื้อ พ่อแม่แทนเฮือน วันปีเดือนฝนลงห้วยหำ วันเจ็ดแปดค่ำให้เจ้าอยู่จำศีล เด้อนางเด้อ วัน 14 15 ค่ำ ให้เจ้ายินดีตักบาตร อย่าให้ขาดทานศีล แต่ใจยาควรเจียว ให้เข้ามาอยู่เจียวลีลาควรตา ให้เข้ามาอยู่ตายี่แยม ควรปากแก้มและควรคาง ควรเอวบาง ควรนมพำพร้อม ให้เข้ามานั่งล้อมอ้อมอยู่พระควร ว่ามาเด้อควรเอ๋ย วันนี้แม่นวันดี มื้อนี้แม่นมื้อเฮา ผู้เฒ่าเกิดเป็นสาว ก็ว่าแม่นมื้อนี้วันนี้ ข้อยทานได้ทานเฮือน ก็ว่าแม่นมื้อนี้วันนี้ นอนหลับได้เงินหมื่น ก็ว่าแม่นมื้อนี้วันนี้ นอนตื่นได้เงินแสน ก็ว่าแม่นมื้อนี้วันนี้ แขนเท้ากายแขนนาง ก็ว่าแม่นมื้อนี้วันนี้ ข้าวเต็มจานล้นคือ ก็ว่าแม่นมื้อนี้วันนี้ 3 วันให้เจ้าได้แก้วมงคล มาถ้าเจ้าเด้อ 5 มื้อ ให้เจ้าได้เสื้อผ้า มาหาเจ้าเด้อ ให้แขนเท้า ให้มีใจอ่อนน้อมตั้งต่อชมเชย ผู้เป็นเขย ให้เจ้าทำใจกว้าง เจ้าอย่าได้กล่าวอ้าง สรรพสิ่งอันใด ให้เจ้ามีใจใส ต่อเมียเลี้ยงไข่ เจ้าเป็นลูกสะใภ้ ให้เจ้าฮัก เมียผัวเจ้าอย่าเว้านัวนัว ควรผัวเซิงสู่ เจ้าผู้ฮู้นักปราชญ์ฟังธรรม เทิงเดือนดำ อย่าได้ไปเที่ยวเล่นยามค่ำ เฮือนหลังต่ำนั้นแม่นเฮือนอาศัย กะสูงหลังใหญ่ กะตอบใส่ปังลม ทรงกลมนั้นแม่นเฮือนพ่อ เกยสันต่อหลังสูง แม่นเฮือนลุงและเฮือนป้า ได้กินซี้นให้เจ้าส่งเฮือนอา ได้กินปลาให้เจ้าส่งเฮือนย่า เพิ่นสาเจ้าบุญกว้างสู่ภาย มีลูกหญิงลูกชายให้ได้ผู้ประเสริฐ ให้เจ้าได้ลูกแก้วเกิดร่วม ผู้ถอนให้เจ้าฟังคำสอน ตายายพ่อแม่ใจแผ่กว้าง พี่น้องวงศาตาเบื้องซ้าย เจ้าอย่าเหลียวดูซ้ายตาเบื้องขวา เจ้าอย่าแลหาสู่ เทิงยามแลงให้เจ้าแต่งพาข้าว เทิงยามเช้าให้เจ้าแต่งพาง่าย อย่าได้นอนหลับหลาย ตื่นสายผิดฮีต ให้เจ้าเก็บมากไว้ ประสงค์แต่งพาง่าย เจ้ามีผัวให้เจ้าถิ่มใจเก่า เหล้าไห้น้อยให้เจ้าย้ายไป เหล้าไห้ใหญ่ให้เจ้าย้ายคุณ เมื่อมงคลของเจ้านางแก้ว หมอกล่าวแล้วสำเติมถวายพร เป็นคำสอนพระอินทร์สั่งโลก เจ้าหากมีโชคแล้ว ให้เจ้าคอยเปลี่ยนเอา ว่ามาเด้อ ขวัญเอ๋ย ควรจะมาฮอดไฮ่ อย่าไปสนปานา ควรจะมาฮอดนา อย่าไปสนปาข้าว ควรจะมาฮอดเจ้า ให้อยู่ซุ่มกินเย็น ขอให้ลูกหลานหลาย แห่แหนมาล้อม อยู่พร้อมหน้าญาติหมู่วงศา คันฝนตกอย่าได้ไปทางหลัง คันฟ้าฮ้องเสียงดัง อย่าได้ไปทางหน้า ให้โรคภัยพ่ายแพ้ หายขาดจากกาย สรรพเคราะห์ทั้งหลายให้หนีหายไกลห่าง สรรพภัยต่างๆ ให้หนีห่างไกลสูญ ให้เจ้าสุขสมบูรณ์เป็นฮ่มโพธิ์แก้ว ควรจะมาฮอดแล้ว ให้มาเข้าแม่นสู่กิน ให้มันมิดอิงติง ตั้งแต่มื้อนี้วันนี้ ว่ามาเด้อ ขวัญเอ๋ย ควรผัวให้เจ้ามาส่งเมีย หนีนำหนีนำเถิง ยามค่ำให้เจ้าเข้าบ่อนนอน หัวเฮียงหมอนให้เจ้าฮักหอม ให้เจ้าตั้งหน้าต่อกระทำแต่ความดี ความสุขมีเพียงพอบ่น้อย แลงค่ำคอยให้เจ้าอยู่สวัสดี จยตุ ภวัง จยมังคลา จยมหามงคล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ก็ข้าเทิน สัพพพุทธานุภาเวนะ สัพพธัมมานุภาเวนะ สัพพสังฆานุภาเวนะ สัพพโสตถี ภวันตุเต ศรีศรีสิทธิ ชัยยะภิรมย์พรหมะ สวัสดีไมตรีชัยยะโชค ฝูงข้าทั้งหลายขออัญเชิญเทพพยดาเจ้าท้าวจตุโลกบาลทั้งสี่กับทั้งกุดนาค อยู่ฟากฟ้าภายบน เจ้าจงพาหลีกพ้นขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ กับทั้งสัพพุตนวิเศษภาวนา เจ้าจงเสด็จออกหนีไปแล้ว ขอให้ฝูงข้าทั้งหลายมีโชคชัยชนะปราบแพ้ผจญมาร ฝูงข้าทั้งหลายจึงได้อาราธนาเทพยดาเจ้าทุกหมู่ เข้าสู่ฟังธรรมจำศีลบ่ประมาท อันหนึ่งฝูงข้าทั้งหลายได้ปรารถนาต่างๆ กัน บางกองปรารถนาให้หายโรคาพยาธิ บางกองปรารถนาได้อาราธนาศีลยอดยิ่ง ฮู้แจ้งสิ่งของทาน จงเสด็จย่างขึ้นสู่เมืองฟ้า อวยหน้าขึ้นสู่เมืองสวรรค์ ทุกตน ทุกตน ทุกองค์ ทุกองค์ก็ข้าเทอญ เอโก เจตปุตโต ยังมีนายพรานผู้หนึ่งชื่อว่าเจตบุตร มิคลุทโก ผู้เป็นนายพรานเนื้อสืบเชื้อชาวเจตราช อันท้าวพญาหากขัดไว้ให้รักษาประตูป่าหิมพานต์ ชื่อว่าโลลากะท่าทราย มันจึงพายถงเข้าไปป่า หาขัวเนื้อขัวจรขัวแล่น มันจึงไปหาอลังกาไม้ขามป้อมสี่ง่าซุมกัน เอโก สุวรรณโปสากัง ยังมีนกแขกเขาตัวหนึ่งขับฮวงเขาบินมา จับสาขากินอยู่พร้อมทั้งหมู่เนื่องนั้น สับตอดกันกวนหยาด เขากะขาดเหื้อห้วยตกลงในโกนเดียรดาษ เมื่อฝนฟ้าหยาดเดือนหกฝนตกลง ที่ถาดน้ำสัตว์เขาเต็มโกน พาหุสกุณา ยังมีนกทั้งหลายเป็นอันมาก บางพองอ้าปากตอดสัตว์กิน บางพองบินเมื่อสนแสว บางพองกินอิ่มแล้วจึงเกิดตกลง นอนหลับลืมตนอยู่ขี้คอย ขี้คอย หน่อยหนึ่งตื่นขึ้นแล้วบินหนี พรานจึงได้พิจารณาดูแจ่มแจ้ง ก็จึงเห็นเขาและแกบน้ำอยู่เต็มโกน พรานจึงถ้วยตนลงมา ปิดเอาปันนั่งยังใบตองมาหยิบเห็ดระวักระแวก พรานหยิบแล้วตักใส่ปั๊มปั๊ม น้ำฝนห้ำสั่งมาขมแสบซอย กินหน่อยหากขมหลายแท้น้อ พรานจึงตักใส่แรงปืนไปถวายปืนบาทพระราชา เจ้าพญาจึงได้ปรงโอวาท น้ำมังกรน้ำอันนี้ชื่อว่าน้ำสุราเมรัย ท้าวพญาบ้านไก่ จึงนำมาใส่ยังกอก ฝูงพี่น้อง จึงนำมาใส่ยังขัน จึงมาปั่นใส่บอก จึงมาถอกใส่แอ่ง แล้วจึงแบ่งมาให้ข้อยฟ้าย ข้อยจังฟ้าย ข้อยจังฟ้ายไปให้ผีเสื้อให้อยู่ป่าค้าก็ให้มากินเสีย ข้อยจักฟ้ายไปน้ำผีเสื้อน้ำอยู่ป่าฮูก็ให้มากินเสีย ข้อยจักฟ้ายไปภูเทวดาอยู่เขาไม้ก็ให้มากินเสีย เมื่อบ่สิทธิ์หรือบ่แผ่พ่าย เมื่อสิทธิ์หลายน้ำเหล้าก็บ่มาก น้ำเหล้าพากแตกออกจากกัน พันธุลีออกไปทุกแห่ง แบ่งกินไปทุกพ่าย ย้ายกันไปทุกกำ น้ำเหล้าฟงไปกำ หนแห่งทางใด ก็จักผ่าแผ่ข้าศึกศัตรู เม็ดได้ฟงไปกำทิศอีสาน ให้เจ้ามีบริวารหลายพร่ำพร้อม น้อมขวัญเข้านำมา เม็ดได้ฟงไปกำทิศโหระพา ให้เจ้ามีสติปัญญา เหมือนดังพระเจ้ามโหสถ ให้เจ้ามีใจอด เหมือนดังพระเจ้าเตมี เม็ดได้ฟงไปกำทิศอาคเนย์ ให้เจ้ามีเคหังหลังใหญ่กว้าง พร้อมไพร่หมู่มนตรี เม็ดได้ฟงไปกำทิศทักษิณและหฤดี ให้เจ้ามีเดชานุภาพ ผาบแพ้ได้เมืองขวง ให้เจ้าได้ผัวได้นางหลายหลาก เม็ดได้ฟงไปกำทิศปัจฉิมและเมือง ให้เพิ่นมาอาปากต้านจาต่อเอ็นดู เม็ดได้ฟงไปกำทิศพายัพและหนใต้ ให้เพิ่นมาเอ็นดูล้ำยิ่งพร้อมทุกสิ่งอาภรณ์ เม็ดได้ฟงไปกำทิศอุดรแจสร้าง ให้เพิ่นมาอยู่สร้างเมืองใหญ่ น้อมขวัญเข้านำมา ในกาลบัดนี้ก็ข้าเทอญ